허공을 밟다. 장미숙. 나무가 흔들리는 걸 보니 바람이 일어서는 모양이다. 옷매무시를 가다듬은 바람은 어느새 얼음산이 주위에서 맴돌고 있다. 그녀와 힘겨루기를 하는지 잠시 주춤하던 바람은 얼음산이의 손에 잡혀버린 듯 이내 잠잠하다. 바람을 휘어잡은 그녀의 두 팔이 허공을 자유롭게 노린다. 발밑에 밧줄이 휘청 흔들릴 때마다 얼음산이의 몸도 휘청 허공을 잡는다. 부채를 든 오른손이 리듬을 타면 그녀는 허공의 등을 밟고 우뚝 선다. 사뭇사뭇 밧줄에 놓는 발걸음은 땅 위에서보다 더 가벼워 보인다. 관객들은 아찔한 상황을 애써 지우려는 듯 힘차게 박수를 보낸다. 얼음산이가 밧줄 위에서 훌쩍훌쩍 뛰어오를 때마다 관객들의 가슴은 들렁들렁한다. 묘호씨와 주고받는 제담으로 흥을 북돋우던 그녀의 솜씨에 관객들의 탄성도 커진다. 얼음산이는 밧줄을 밟고 있는 게 아니라 밧줄을 잡은 듯 자유로운 몸짓으로 줄을 탄다. 두둥실 떠있는 구름처럼 그녀는 허공에 길을 낸다. 아무것도 없는 무의 공간에 길을 내는 얼음산이의 몸짓에는 범접할 수 없는 기운이 서려 있다. 바람처럼 가벼워지기까지 그녀가 떨쳐낸 삶의 무게는 얼마나 될까? 바람보다 더 가벼워져야 탈 수 있는 외줄 위에서 그녀는 온몸의 기를 다 쏟아냈을 것이다. 외줄은 그녀를 꽁꽁 묶어버린 또 하나의 거부할 수 없는 운명이 아니었을지. 그녀의 모습 위로 외줄보다 더 위태로운 삶의 외줄에 선 사람들의 얼굴이 스쳐 지나간다. 언젠가 친정어머니는 막걸리 서너 잔에 흥타령을 풀어놓으시며 평생을 외줄 타는 심정으로 살아왔노라 하셨다. 긴 한숨을 내쉬던 어머니에게는 꽁꽁 묶어두었던 바람 소리가 났다. 50여 년 동안 어머니를 외줄 위에 세워놓은 사람은 아버지였다. 아버지는 젊은 나이에 병을 얻어 돌아가실 때까지 어머니의 무거운 짐이 되었다. 아버지의 병은 가족의 희망까지도 앗아가 버렸다. 자비라고는 없던 병은 시도 때도 없이 아버지의 정신을 훔쳐갔다. 그럴 때면 아버지는 공포와 두려움의 대상이었다. 당시 어머니가 편히 주무시는 걸 볼 수 없었을 만큼 어머니의 삶은 위태로워 보였다. 암담한 현실의 중심에 선 아버지는 어머니의 어깨를 짓누르는 고통의 무게였다. 추락하면 할수록 길은 더 멀어진다. 그건 추락해본 사람들만이 아는 생의 진실이다. 안정된 생활과는 거리가 먼 삶의 외곽을 맴돌다 지쳐버린 어머니는 외줄을 잘라버리고 싶을 때가 얼마나 많았을까. 차라리 모든 걸 포기하고 휘청거리는 삶에서 내려오고 싶었을지도 모른다. 어머니는 외줄에서 곧게 서는 걸 포기하지 않으셨다. 그망 없는 날들을 악착같이 견디고 외줄에서 바로 서는 법을 온몸으로 터득했다. 바람을 잡아 오히려 바람을 이용할 줄 알게 되기까지 위태로웠던 순간들은 이제 저만큼 비켜서 있다.
아버지가 돌아가시고 난 뒤 외줄에서 내려오신 어머니는 지난 날들의 고단했던 삶을 안주삼아 막걸리 잔을 들곤 하신다. 얼음산이가 합죽선으로 평행을 유지하듯 흔들리는 어머니의 마음을 잡아준 건 자식들의 맑은 눈빛이었다. 어머니는 보이지 않는 희망을 가슴에 품고 외줄에 올라서야 했다. 여유나 편안함 따윈 허락되지 않던 모진 세월이었다. 불안함과 초조가 달려들 때면 억지로라도 노래를 부르고 춤을 추었다. 끄이끄이 울지 못해 부르는 노래는 바람의 몸속으로 스며들어 허공을 떠돌았다. 지친 육체에 매달린 고단함을 떨쳐내기 위해 어깨를 들썩거릴 때 어머니의 두 팔을 잡아준 건 비빌 곳 없는 빈 허공이었다. 어느덧 외줄 타기도 막바지를 향해 가고 있다. 얼음산이는 위태한 순간을 재치 있게 넘어가며 재주를 부린다. 허공을 디뎌본 자만이 알 수 있는 여유 앞에서 바람은 그녀에게 길을 만들어주고 있다. 앞으로 가기, 장단줄, 거미줄 늘리기, 콩 심기, 허공제비까지 그녀는 산들어진 몸짓과 제담으로 관객들의 박수를 유도한다. 오히려 그녀의 몸짓에 가슴을 졸이는 건 관객들이다. 환호하며 박수를 치는가 하면 그녀처럼 어깨를 들썩거리는 이도 있다. 어떤 이는 두 손을 꼭 잡고 긴장한 표정을 감추지 못한다. 그녀를 바라보는 관객들의 표정은 가지각색이고 외줄을 바라보는 모습도 다르다. 어쩌면 그들 또한 자신이 올라타고 있는 삶의 외줄을 생각할지도 모른다. 외줄은 누구에게나 피할 수 없는 고단한 삶과 같기 때문이다. 하지만 모두가 같은 줄을 타고 있는 건 아니다. 어떤 이는 튼튼하고 안전한 줄 위에 서 있고 어떤 이는 아슬아슬하고 불안정한 줄 위에 서 있다. 나는 지금 어떤 외줄 위에 서 있을까? 40여년의 지난 날들이 빠르게 스쳐간다. 아버지로 인해 어린 시절 나 또한 평범하지 못한 삶을 살았다. 아버지가 두려웠고 어머니가 안쓰러워 애어른이 되어버린 내게 동화 같은 어린 시절은 없었다. 집이라는 곳은 편안한 안식과 행복을 노래하는 곳이 아닌 절망과 고통이 소용돌이치는 곳이었다. 언제 붕괴할지 모르는 허술한 토대 위에서 나는 움츠러들었다. 감당하기 힘든 상처는 내 무의식 속에 또아리를 틀었다. 그리고 수없이 재생되어 오래도록 내 삶을 지배해왔다. 아버지로 인해 생긴 트라우마는 내 삶에 커다란 영향을 미쳤다. 지금도 꿈속에서 재현되는 악몽은 날 외줄 위로 올려놓곤 한다. 불안하고 초조한 날들은 아버지를 벗어난 뒤로도 이어졌다. 어쩌면 운명 속에 갇혀버린 비겁한 본성이 스스로 흔들리는 외줄을 만들었는지도 모른다. 모든 것이 불가항력처럼 느껴져
좌절감만 맛보던 못난 시절이 있었다. 두려움에 눈을 질끈 감아버리고 피하려고만 하다 보니 결국 내 삶은 막다른 골목에 이르렀다. 내 인생의 주체가 나라는 걸 깨닫기 전까지 오랫동안 나는 피해의식에 사로잡혀 있었다. 주체가 없으니 줄 위에서 휘청휘청 흔들리는 대로 끌려갔다. 그러다 추락의 위기를 맛보기도 했고 누군가의 도움으로 다시 줄을 잡기도 했다. 뒤돌아보면 그렇게 살아온 날들이 내 삶의 외줄에 옹두리처럼 남아있다. 아슬아슬하게 매달려 걸어온 길을 보면 아직도 가슴이 철렁한다. 하지만 발에 굳은 살이 생기고 손도 단단해지면서 이제는 외줄 위에서 마냥 휘청대지는 않는다. 고통과 싸우며 터득한 겨자씨만한 지혜가 내 삶의 중심을 잡아주었기 때문이다. 외줄은 내게 뚝기를 만들어준 셈이다. 욕심도 두려움도 상처도 하나둘씩 내려놓다 보면 나도 저 얼음산이처럼 가벼워질까? 바람만이 위세를 떨치는 허공에 그녀가 낸 길이 선명하다. 어느새 얼음산이는 모든 공연을 끝내고 밝은 웃음을 가득 머금고 관객들을 향해 손을 흔들고 있다. 외줄을 벗어난 그녀가 눈부시게 아름답다.